ดีจ้าเพื่อนๆ มื้อนี้ก็มาผัดมะเขือยาวอีกแล้วเนาะจ้ะ ประมาณนี้เนาะเพื่อนๆ มากินนำกันเด้อจ้ะ ผัดมะเขือยาวใส่หมูสับจ้า แซ่บๆ นำกันเด้อจ้า ใส่ใบโหระพาลงไป เป็นกำลังแรงใจให้กันเด้อเพื่อนๆ จ้า ถ้ามักคลิปนี้ก็อย่าลืมกดไลค์กดแชร์ให้แหน่เด้อจ้ะ เป็นกำลังแรงใจให้กันเนาะจ้ะ แป๊บนึง เดี๋ยวให้เบิ่งใหม่เนาะจ้ะ ผัดมะเขือยาวของเราจ้า มากินด้วยกันนะเพื่อนๆ แซ่บๆ จ้า ถ้ามักคลิปนี้ก็อย่าลืมเด้อจ้า กดไลค์กดแชร์ให้แหน่จ้า เป็นกำลังแรงใจให้กันเนาะเพื่อนๆ เนาะ ประมาณนี้จ้ะ มากินนำกัน จวดๆ อย่าลืมเด้อจ้ะ มักก็กดติดตาม กดไลค์กดแชร์กันเนาะจ้ะเพื่อนๆ จ้า มากินข้าวนำกันจ้า เป็นกำลังแรงใจให้กันเด้อจ้ะ ประมาณนี้เนาะจ้ะเพื่อนๆ ผัดมะเขือยาว